중학교, 고등학교 때부터 내 친구, 유명한 수학 강사. 고등학교 다닐 때는 내가 공부 조금 더 잘했어. 인정. 잠잘 때 코를 너무 골아서 우리 쌍둥이가 못 자요. 아빠 코 너무 많이 골아서 못 자요. 뭐 이렇게 하는. 이때 보고. 보톡스 치료를 내가 처음에 시작했던 게 뭐냐면 너무 내민 것 같은데 힘들 것 같은데 편하게 약간 벌려서 띄어서 살짝 물어봐. 그 상태에서 편하게 괜찮아? 그리고 코를 숨겨봐. 좀 수월해? 어금니로 조금 더 내밀어서 너무 내민 거 아니야? 편할 정도로 조금만 더 내밀어봐. 살짝 됐어. 물어봐요. 꽉 물어봐요. 됐어요. 다 해볼까? 어떤 게 불편해서 치료하러 온 건데요? 잠잘 때 코를 너무 골아서 우리 쌍둥이가 못 자요. 네, 심하게 골아요. 그러니까 못 잘 정도는 아닌데 특히 와이프가 못 잔다고 난리고 얘네는 그냥 자는데 와이프가 곤다고 하니까 지네들도 아빠 코 너무 많이 골아서 못 자요. 뭐 이렇게 하는. 이갈이는? 이갈이는 안 하고. 이갈이는 없고. 아침에 일어났을 때 턱 뻐근하고 그런 건 없고. 요즘 머리가 아파요. 머리가 약간 두통이 있는 것 같고. 꽉 물어보자. 해보고 꽉 해보고 꽉 사탕 하나. 꽉. 어금니로 앙. 힘 빼보고. 힘 빼보고. 앙. 힘 빼보고. 힘 빼요. 한 일주일 지나면 두통이 싹 없어지고 앙 물어보죠. 힘 빼보고. 그 다음에 코골이는 습관이기 때문에 없어지는 게 아니고 코를 덜 골게끔 하는 거지 코를 못 골게끔 하거나 이를 안 갈게끔 하거나 할 수는 없어. 이를 가는 사람들은 보통 이를 악무는 습관도 다 갖고 있거든. 근데 이 가는 사람들이 그게 자기가 스트레스를 푸는 하나의 방편이야. 그러니까 자기는 이를 갈면서 되게 좋은 기분 좋은 호르몬이 막 나와. 근데 이거를 못 갈게끔 예전에는 입에다가 마우스피스 같은 거로 딱 물려줬거든. 그럼 더 안 좋지. 그렇게 되면 이 사람이 자면서 이를 가는데 이를 못 가니까 앞관절이 엄청 망가져. 그래서 그런 장치를 해주잖아? 자다가 그걸 빼놓고 자버려. 그 정도로 심한 거야. 그러니까 오히려 그래서 보톡스 치료를 내가 처음에 시작했던 게 뭐냐면 이갈이나 이양맥이나 이런 부분들은 근육적인 문제에 있어서의 습관적인 부분이기 때문에 그런 부분들을 컨트롤 안 하고 장치만 껴준다고 해서 이거는 해결될 게 아니다. 그리고 심리적인 원인도 있기 때문에 그런 게 아니라 그래서 수험생들이 너처럼 두통이 있거나 이런 아이들 같은 경우가 은근히 고등학생들 되게 많아. 그런 아이들은 내가 지금 보톡스 해줬잖아. 이것처럼 보톡스 해주면 오히려 정말 좋아져. 이갈이가 아니라 오히려 두통에도 그런 부분들에 있어서 예전에 중3이었는데 두통 때문에 일상생활을 못했대. 신경외과도 가보고 신경과도 가보고 별의별 데 다 갔는데 해결이 안 돼서 나한테 왔어. 나한테 와서 보톡스를 해줬거든. 그거 하고 나서 걔는 고등학교 때부터 고3 때까지 계속 했어. 그러고 나서 대학교 딱 갔을 때 내가 뭐라 그랬냐면 이제 안 와도 돼 그랬거든. 근데 정말 한 대학교 가고 나서 한 1년 만에 왔나? 자기는 두통이 이제 아예 없대. 이때 보고 앙 이때 보고 두통일 때 주로 아픈 데가 여기가 지금 아프단 말이야. 꽉 물어봐. 그 근육이지. 거기가 편두통을 일으키는 근육 중에서는 그게 유일한 근육이야. 요즘 근래 들어서 진짜로 아침에 일어났는데 머리가 너무 아파가지고 하여튼 힘들었어. 다음 주에 올 건데 다음 주에 올 건데 그러니까 한 1, 2주 뒤에 올 건데 그때 되면 아마 두통 싸고 떨어져 있어. 두통은